달콤한 너의 속삭임 내 길을 간지럽히고 두근두근 나도 몰래 설레이고 있나 봐 눈이 마주칠 때마다 보이는 건 그래서 날 외면하려 하는 이 눈빛 감추려 하지마 11월 1일부터 페이스북 그리고 블로그랑요 페이스브랑 홈페이지 또 있었습니다 매장입니다 윙폴 아웃도워도 많이 많이 사랑해 주시고 그리고 손님과 함께하는 캐나다 글램핑도 많이 많이 응모해 주시고요 감기 조심하시고 여러분 화이팅 고맙습니다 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 고맙습니다